नमस्कार बंधुरा आमार डाइनिंग टेबिलेर आरो एकटी नतून पर्वे सबाइके स्वागत। आज के रान्ना करब भोला माछेर झाल माने सर्षे दिए भोला माछेर झाल। एटी गरम भातेर संगे दारुण लागे खेते। ताहले चलुन रान्नाटी शुरू करे दिई। तबे रेसिपिटी भालो लागले लाइक कमेंट शेयर करते किन्तु भूलबेन ना। और आपनी यदि आमार चैनेले नतून हये थाकेन ताहले बेल बाटन समेत आमार चैनेलटिके सबस्क्राइब करे राखुन। भोला माछेर झाल रान्ना करबार जोन्नो आमी एखाने बड़ो बड़ो साइजेर 4टे भोला माछ नियेछि और माछगुलोके धुए परिष्कार करे नुन हलुद मेखे रेखेछि। एखाने आमी एकटा पेस्ट बानिয়েছি। एखाने रयेছে सर्षे काँचा लंका नुन और एकटा छोट्ट पाका टमेटो और एखाने एकटा क्यापसिकामके बड़ो बड़ो टुकरो करे रेखेछि। एटा एकेबारेई अपशनाल। एछाड़ा এই রান্নাতে লাগবে নুন हलुद सर्षेर तेल और काँचा लंका। तो एबारे रान्नाटा शुरू करे दिलाम। कड़ाईते प्रथमे आमी सर्षेर तेल दिलाम। प्रथमे माछगुलोके आमी एकटु भालो करे भेजे नेब। तेल गरम हो गेछे। एखन एर मध्य आमी 1 चामच कालो जिरे दिए दिलाम। मोटामुटी 30 सेकेंड मतो कालो जिरेटा पोड़ा पोड़ा हो गेले माछगुलो दिए देब। एखन आमी माछगुलोके बेश भालो करे भेजे नेब। और जेहेतु बेश बड़ो बड़ो माछ तो आमी दुटो दुटो करेई भाजबो। खूब साबधाने किन्तु भोला माछ नाड़ाचाड़ा करते हैं कारण भोला माछ भीषणई नरम। ताई साबधाने नाड़ाचाड़ा करे 4टे माछ आमी भेजे तुले नेब। तो देखुन आमार এই মাছগুলো কিন্তু ভাজা হয়ে গেছে। আমি কিন্তু খুব মানে কড়া করেও ভাজিনি আবার একেবারে অল্পও ভাজিনি। একইভাবে বাকি দুটো মাছও আমি ভেজে তুলে নিচ্ছি। তো আমার সব মাছগুলো ভাজা হয়ে গেছে। এবারে এর মধ্যে আমি একটা শুকনো লঙ্কা ফোড়ন দিয়ে দিলাম। এরপর লঙ্কাটা যখন একটু ভাজা ভাজা হয়ে যাবে তখন আমি কেটে রাখা ক্যাপসিকামগুলো দিয়ে দিচ্ছি। আর ক্যাপসিকামগুলোকে সামান্য একটু নাড়াচাড়া করে ভাজা ভাজা করে নেব। মোটামুটি 1 মিনিট মতো ক্যাপসিকামগুলোকে নাড়াচাড়া করে নেব। এরপর এর মধ্যে সর্ষে বাটার মশলার পেস্টটা দিয়ে দেব। আর সর্ষে বাটার পেস্টের মধ্যে আমি একটু হলুদ একটু নুন আর 1 চামচ লঙ্কার গুঁড়ো দিয়ে দিয়েছি কালারের জন্য। এবারে ভালো করে মিশিয়ে নিয়ে এই মশলাটাকে আমি দিয়ে দিচ্ছি। সর্ষে বাটা কিন্তু বেশিক্ষণ ধরে কষাতে হয় না, তাহলে সর্ষে বাটা তিতো হয়ে যায়। তাই সামান্য একটু নাড়াচাড়া করেই 1 কাপ মতো জল দিয়ে দেব। খুব বেশি জল দেওয়ার দরকার নেই কারণ ভোলা মাছ এমনিতেই নরম, খুব তাড়াতাড়ি সিদ্ধ হয়ে যায়। তাই আমি এখানে 1 কাপ মতো জল দিয়ে দিলাম। এবারে গ্যাসের ফ্লেমটাকে হাই করে দিয়ে ঢাকা দিয়ে দেব ফুটে ওঠার জন্য। ঝোলটা যেই ফুটে উঠবে তখন আমি এর মধ্যে মাছগুলো দিয়ে দেব। তো দেখুন ঝোল ফুটতে শুরু করেছে। এখন আমি ভাজা মাছগুলোকে একে একে দিয়ে দিচ্ছি। এরপর ঢাকা দিয়ে 5 মিনিট মতো হাই ফ্লেমে রান্না করব। 5 মিনিট পর এবারে মাছগুলোকে সাবধানে একটু করে উল্টে দিতে হবে। এরপর আবারও 2-3 মিনিট রান্না করতে হবে। আরও 2-3 মিনিট পর এবারে দেখুন মাছ কিন্তু পুরোপুরি রান্না হয়ে গেছে। এখন ওপর থেকে একটু কাঁচা সর্ষের তেল দিয়ে দিচ্ছি। যে কোনো সর্ষে বাটা রান্নাতে ওপর থেকে একটু কাঁচা সর্ষের তেল দিলে ফ্লেভারটাও ভালো হয় আর খেতে টেস্টিও হয়। তো এইবারে এর উপরে কাঁচা লঙ্কা ভেঙে দেওয়া যেতে পারে ফ্লেভারের জন্য, কিন্তু আমি এখানে কাঁচা লঙ্কা দিচ্ছি না কারণ আমি অলরেডি ক্যাপসিকাম দিয়েছি। ক্যাপসিকামেরই একটা খুব সুন্দর গন্ধ আসছে, সেই জন্য এবারে আমি গ্যাস বন্ধ করে 2 মিনিট স্ট্যান্ডিং টাইম দিয়ে দিচ্ছি। এরপর পরিবেশন করে দেখাচ্ছি। তৈরি হয়ে গেল আমাদের দুর্দান্ত স্বাদের ভোলা মাছের সর্ষে ঝাল। গরম ভাতের সঙ্গে পরিবেশন করুন আর এনজয় করুন। আর আমার চ্যানেলের এরকম আরও নতুন নতুন রেসিপির আপডেট সবার আগে পাওয়ার জন্য চ্যানেলটিকে সাবস্ক্রাইব করুন এবং পাশে থাকা বেল বাটনটা প্রেস করুন। তাহলে আজকের মতো বিদায় নিচ্ছি। পরবর্তী ভিডিওতে আবারও দেখা হবে নতুন কোনো রেসিপি নিয়ে। সকলে ভালো থাকবেন, সুস্থ থাকবেন।